안녕하세요 여러분, 미소사이클링 미소입니다. 자전거 방에 잠깐 왔는데 경악했어요. 뭘 보고 경악했냐면 아빠의 바테이프, 그냥 바테이프이 아니라 아빠가 무언가 전기 테이프 같은 거 같기도 하고 고무 같기도 하고 여튼 바테이프이 아닌 무언가를 감아놨어요. 되게 두껍게 감아놨어요. 안에 지금 바테이프이 한 겹 있거든요. 그래서 제가 오늘 아빠 몰래 바테이프를 갈아보려고 합니다. 바꿀 바테이프는 이겁니다. 빨간색. 얘도 포인트 컬러가 레드니까 한번 이쁘게 감아보겠습니다. 도전! 일부러 감아놓은 것 같긴 한데 찢었다가 혼나는 거 아니겠지? 아니 그래도 내가 더 좋은 걸로 해주는 건데 그쵸? 뭐가 이렇게 많이 감는 거야? 와, 지금 이 안에 감긴 하얀색도 바테이프 아니에요. 어디 뭐 테니스, 배드민턴 라켓 그런 거 같은데. 대체 몇 겹이야 이게? 잘리지도 않아. 진짜 이게 이게 뭐야 대체? 진짜 배드민턴 라켓 그거 같은데. 와, 이거 뭐야 이거? 뭐 젤리 같은 것도 들어있어. 뭐야, 파도 계속 나와. 젤리가 왜 들어가 있냐고 여기. 이건 대체 어디서 가져온 뭐야 이게? 드디어 바테이프 나왔습니다. 아니 벗기는데도 꽤 오래 걸리겠는데? 너무 힘들다. 약간 깁스 이런 거 푸는 것 같아요. 깁스 푸는 느낌. 뭐야 이거? 이거 약간 그 상처 났을 때 이거 쓰는 종이 테이프 아닌가? 다리 근육 무릎 같은 거 아플 때 대체 몇 겹이야 이게. 바닥은 이미 이제 하나 뜯는 건데 이제 바테이프 나오기 시작했습니다. 지금 꽤 많이 벗겨냈는데 너무 힘들어요. 이 잔해물들 비포 애프터입니다. 진짜 겹겹이 많이도 감아놨다.
이거 바꿨어. 바꿨어. 빨대. 빨강빨강. 내가 감았어. 아유 딸이 좋은 거 해줬네. 나는 미소. 자 아니 여기다가 무슨 겹겹이 붙여놔가지고 뭐 이따만하게 해놔가지고 좀 쿠션감 있는 걸로 해가지고 나한테 지걸 했는데. 내 거 아니야. 오. 내가 얼마나 열심히 했다고. 그 방에서 그거 했구나. 이것도 사랑해. 바꿨나? 이것도 글리프 바꿨구만. 오. 아마 이게 마음대로. 이게 좀 올라서야 돼. 아 이거 아무것도 안 잡아. 아무것도 안 했어. 나 이것만 바꿨어. 이거만? 이거만 이것도 감았어. 쓴 거 같아. 아무것도 안 했어. 아니, 쓴 게 여기가 아빠가 너무 두껍게 해놓으니까 얘가 낮아진 거지. 얘가 낮게 느껴진 건데 그냥 이 정도만 해도 돼. 이쁘네. 색깔이 얘랑 딱이야. 그러니까 딱 맞췄네. 오. 저거 다 뜯은 거야? 내가 지금 여기 그 안에다가 몇 킬로를 그게- 갖다 집어넣은 거야. 뭐가? 거기다 원래 배드민턴 클립 먼저 감았던 거고. 그러니까 저것만 뜯어낸 것만 해도 1킬로는 되겠다고 들어가 보면. 아 예쁘다. 뿌듯뿌듯.